ओम शांति। আজকে বাবার 6 এপ্রিল 2026 मुरली। बाबा बोलছেন मीठे बच्चे, बाप के पास जो बक्सर सामान है उसका पूरा ही अंत तुम्हें, बाप के पास जो बक्सर यानी सामान है उसका पूरा ही अंत तुम्हें मिला है, तुम उसे धारण करो और कराओ। বাবা বলছেন ঈশ্বরের কাছে যা কিছু আছে ঈশ্বর সেগুলো সবই আমাদেরকে দিয়ে দিয়েছেন। এজন্য বাবা বলছেন আমাদেরকেও এখন অন্যকে নিজেটা ধারণ করতে হবে, অন্যকে এটা ধারণ করাতে হবে। প্রশ্ন করছে বাবা আজকে, त्रिकालदर्शी बाप ड्रामा के आदि मध्य अंत को जानते हुए भी काल की बात आज नहीं बताते हैं क्यों? বাবা বলছেন বাবা হচ্ছে ত্রিকালদর্শী, কালকে কি হবে বাবা সেটা জানে, কিন্তু তিনি জানা সত্ত্বেও আমাদেরকে জানায় না কেন? उत्तर बाबा बोलছেন बाबा कहते बच्चे अगर मैं पहले से ही बता दूं तो ड्रामा का मज़ा ही निकल जाए। বাবা বলছেন যে বাবা যদি আগে থেকেই ড্রামার পুরো রহস্যটা বলে দেয় কালকে কি হবে, তাহলে ড্রামার মজাটাই আর থাকবে না। ইহো ল নেহি कहता। বাবা বলছে নিয়ম এটা বলে না যে বাবা, আমরা বাবার স্পেশাল বাচ্চা বলে আমাদের বাবা স্পেশালি কালকে কি হবে সেটা বলে দেবে। বাবা বলছে এটা নিয়ম বলে না। सब कुछ जानते हुए भी ड्रामा के वश हूँ। কি বলো বাবা? বাবা সব কিছু জানা সত্ত্বেও বাবা হলেন ড্রামার বশীভূত। पहले सुना नहीं सकता, इसलिए क्या होगा तुम उसकी पता छोड़ दो। पहले सुना नहीं सकता, इसलिए क्या होगा तुम उसकी चिंता छोड़ दो। বাবা আমাদের আগে থেকে বলতে পারবে না, এর জন্য কি হবে এই চিন্তা যেন আমরা ছেড়ে দিই। বিনাশ কবে হবে, বিনাশ কবে হবে, এই চিন্তা যেন আমরা ছেড়ে দিই। আমাদের একটাই লক্ষ্য রাখা উচিত, আমরা নিজেকে তৈরি করতে পেরেছি কিনা সেটা আমাদের দেখতে হবে। গীত মরনা তেরি গলি মে। বাবা বলছেন যদি মরতে হয় তবু ঈশ্বরীয় সেবাতে যেন আমাদের প্রাণ বেরোয়। ओम शांति। यो है परलौकिक आत्माओं का बाप, आत्माओं से बात करते हैं। তাহলে পারলৌকিক আত্মার পিতা তিনি এখন আত্মাদের সাথেই কথা বলছেন। उनको बच्चे बच्चे कहने की प्रैक्टिस हो जाती। তাহলে সেই পারলৌকিক পিতা অর্থাৎ পরমাত্মার আমাদেরকে বাচ্চা বাচ্চা বলাই তার স্বভাব হয়ে গেছে। भल शरीर बच्ची का है परंतु आत्माएं तो सब बच्चे ही है।
কি বললো বাবা? भल शरीर भल शरीर बच्चे का है, परंतु आत्माएं तो सब बच्चे ही है। বা বলছেন শরীর অবশ্য কন্যার, কিন্তু আত্মা তো বাচ্চাই। আত্মাকে তো পুরুষই বলা হয়, তাই না? বা বলছেন हर आत्मा वारिस है, अर्थात वर्षा लेने की हकदार है। বাবার প্রত্যেকটা বাচ্চাই হচ্ছে ওয়ারিস, তার সম্পত্তি নেওয়ার অধিকারী। বা বলছেন बाप आकर कहते बच्चों तुम हर एक को वर्षा लेने का हक है। বা বলছেন আমাদের প্রত্যেকের বাবার কাছ থেকে বর্ষা নেওয়ার অধিকার আছে। बेहद के बाप को बहुत याद करना है। বেহাদের পিতাকে আমাদের অনেক বেশি ইয়াদ করতে হবে। इसमें ही मेहनत है। বা বলছে এটাতেই হলো সব থেকে বেশি মেহনত। बाबा परम धाम से आए हैं हमको पढ़ाने। বাবা পরমধাম থেকে এসেছেন আমাদেরকে পড়ানোর জন্য। साधु संत अपने घर से आते हैं, बा कोई गावरे से आते हैं। बाबा तो परम धाम से आए। সাধু সন্তরা তার আশ্রম থেকে আসে, কিন্তু ঈশ্বর পরমধাম ছেড়ে আমাদের কাছে এখন এসেছেন। यह किसको मालूम नहीं है, बेहद का बाप वही पतित पावन गॉडफादर है। তিনি হচ্ছেন বেহদের পিতা, गॉडफादर। उनको ओशन ऑफ नॉलेज भी कहते हैं। তাকে জ্ঞানের সাগরও বলা হয়। অথরিটি है ना, তিনি হচ্ছেন অধিকারী। कौन सी नॉलेज है? ईश्वरीय नॉलेज है। কোন জ্ঞান আছে তার কাছে? ईश्वरीय ज्ञान परमात्मार কাছে আছেন। बाप ही मनुष्य सृष्टि का बीज रूप। বাবাই হচ্ছে মনুষ্য সৃষ্টির বীজ রূপ। সৎ চিত আনন্দ স্বরূপ। তিনি হচ্ছেন সত্য, চিত এবং আনন্দ স্বরূপ পরমাত্মা। उनकी बड़ी भारी महिमा है। परमात्मार अनेक महिमा। उनके पास वो बक्सर सामग्री है। कोई के पास दुकान होता है, कहेंगे हमारी दुकान में इहो इहो वैरायटी है, তাই না? বা বলছেন কারো যদি দোকান থাকে
সেখানে বিভিন্ন ভ্যারাইটির জিনিস তারা রাখেন। তা বাবা বলছেন বাবারও এটা দোকান, এখানেও বাবা বিভিন্ন ভ্যারাইটির জিনিস রেখেছে, যার যেটা দরকার সে এখান থেকে সেটাই পাবে। কারণ প্রত্যেকটা আত্মাকেই अंतिम समय परमात्मार काछ थेके काछे आसतेई हबे। बाप भी कहते हैं मैं ज्ञान का सागर, आनंद का सागर, शांति का सागर हूँ। बाबा हच्छे ज्ञानेर सागर, आनंदेर सागर, उनकी बड़ी भारी महिमा है। बाबार अनेक ऊंचू महिमा। उनके पास यह बॉक्सर सामग्री है। कोई के पास दुकान होता है, कहेंगे हमारी दुकान में इहो वैरायटी है। बाप भी कहते हैं मैं ज्ञान का सागर, आनंद का सागर, शांति का सागर। बाबाओ तेमनी बोलছেন आमी ज्ञानेर सागर, आनंदेर सागर, शांतिर सागर। मेरे पास यह सब बॉक्सर मौजूद है। बाबार काछे सब किछुई उपस्थित आछे। मैं समय पर आता हूँ डिलीवरी करने। बाबा सठिक समय आसे एगुलोके आमादेरके देওয়ার জন্য। जो कुछ मेरे पास है सब डिलीवरी करता हूँ। फिर जितना जो धारण करे अथवा जितना पुरुषार्थ करे, বা বলছেন এরপরে প্রত্যেকে নিজের নিজের উপর নির্ভর করছে কে কতটা পুরুষার্থ করবে। কারণ পুরুষার্থের ওপরই আমাদের পুরো ভাগ্যটা निर्माण হবে। बच्चे कहते हैं बच्चे जानते हैं बाप के पास क्या क्या है और एक्यूरेट जानते। আমরা জানি যে বাবার কাছ থেকে আমরা কি কি পাবো, আর সেটা আমরা অ্যাকিউরেটলি জানি যে কি কি আমরা বাবার কাছ থেকে পেতে পারি। आजकल किसको अपना अंत कोई बताते नहीं है। বা বলছেন এখন কেউ কারো শেষ মুহূর্তকে জানে না। माया गाया हुआ है किनकी दबी रही धूल में, इहो सब अभी की बात है। তাই না? বা বলছেন কারো থেকে যাবে এই দুনিয়ার বিনাশের মধ্যেই কারো কারো জিনিসপত্র। বা বলছে সেটা এই সময়ের জন্যই বলা হয়। আর কেউ কেউ তাদের সমস্ত কিছুই ঈশ্বরীয় সেবায় সফল করবে। किनकी दबी रही धूल में, यह सब अभी की बात है। आग लगेगी सब खत्म हो जाएंगे। বা বলছেন আগুন লাগবে আর সব শেষ হয়ে যাবে। যেই জিনিসগুলোকে মানুষ আঁকড়ে ধরে রাখছে, যেগুলোর জন্য তারা জ্ঞান শুনতে পাচ্ছে না, সেগুলো সব তাদেরকে ছেড়ে চলে যাবে। राजाओं के पास अंदर बहुत बड़ी मजबूत गुफाएं रहती है।
রাজাদের কাছে বড় বড় গুফা থাকে, তাই না? আমরা দেখতে পাচ্ছি এই যে ইরানে যে যুদ্ধ হচ্ছে, তাদের যত লিডাররা রয়েছে তারা সব কোথায় রয়েছে? বাংকারে রয়েছে, মাটির নিচে অনেক। তা বাবাও সেটা বলছেন যে রাজাদের কাছে বড় বড় मजबूत गुहा থাকে। भल अर्थक्वेक हो, जोर से आग लगे तो भी अंदर से निकल आते हैं। যতই যা কিছু হোক তারা ভেতরে সুরক্ষিতই থাকে। साइंस भी तुम बच्चे जानते हो यहाँ की कोई भी चीज़ वहाँ काम नहीं आनी है। আমরা জানি যে এখানকার কোনো জিনিসই ওই দুনিয়াতে আমাদের কাজে আসবে না, অর্থাৎ এই দুনিয়ার কোনো সম্পত্তি আমাদের ওই দুনিয়াতে কাজে লাগবে না। साइंस भी खोनियाँ भी सब नए सिर भरपूर हो जाते हैं। বা বলছেন খনিগুলোও সব নতুনভাবে ভরপুর হয়ে যাবে। साइंस भी रिफाइन हो जाएंगे, साइंस भी रिफाइन हो तुम्हारे काम आते हैं। সায়েন্স বর্তমান আমরা যেই রূপে দেখতে পাচ্ছি আরও রিফাইন, আরও ভালো রূপে হয়ে আমাদের কাছে আসবে। तुम बच्चों की बुद्धि में अब सारा ज्ञान है। আমাদের বুদ্ধিতে এখন এই সমস্ত জ্ঞান রয়েছে। बच्चे जानते हैं हम सृष्टि के आदि मध्य अंत को जानते हैं। তাহলে আমরা জানি এখন এই সৃষ্টির আদি মধ্য অন্তের জ্ঞান আমরাই জানি। बाकी अंत का थोड़ा टुकड़ा है जिसको भी जान जाएंगे। এখন খুব অল্প একটু সময় আমাদের কাছে রয়েছে, একদম লাস্ট মুহূর্তে আমরা এসে পৌঁছেছি বিনাশের। बाबा पहले से ही सब कैसे बता दे। बाप कहते मैं भी ड्रामा के वश हूँ। বাবা কি করে আমাদের আগে থেকে সব বলে দেবে? বাবা বলছে বাবাও ড্রামার বশীভূত। जो ज्ञान अब तक मिला है वही ड्रामा में नूंद है। বাবা বলছেন যেটুকু জ্ঞান আমরা বাবার কাছ থেকে পেয়েছি এটুকুই ড্রামাতে নুন্দ আছে। जो सेकंड पास हुआ उनको ड्रामा समझना है। বাবা বলছে প্রত্যেকটা সেকেন্ড যে পাস হচ্ছে সেটাকে আমাদের ড্রামা মনে করতে হবে। बाकी जो कल होगा वो देखा जाएगा। বাকি যেটা কালকে হবে সেটা কালকে দেখা যাবে। कल की बात आज नहीं सुनाएंगे। কালকের কথা বাবা আজকেই আমাদের জানিয়ে দেবে না। इस ड्रामा के राज को मनुष्य समझते नहीं है। এই ড্রামার যে রহস্য সেটাকে মানুষ জানে না। कल्प की आयु ही कितनी लंबी चौड़ी लगा दी है। কল্পের আয়ু তারা কত লম্বা চওড়া বানিয়ে দিয়েছে। इस ड्रामा को समझने की भी हिम्मत चाहिए। বা বলছে এই ড্রামাটাকে বোঝার জন্য হিম্মত দরকার। সাধারণ বুদ্ধিতে এই ড্রামার জ্ঞান কারো বুদ্ধিতে বসবে না। अम्मा मरे तो भी हलवा खाना, समझते मर गए जाकर दूसरा जन्म लिया। हम रोए क्यों, তাই না? বা বলছে মরে গেলে
সে আরেকটা জন্ম নিচ্ছে, আমরা কান্না করছি কেন? बाबा ने समझाया है, अखबार में तुम लिख सकते हो, यह प्रदर्शनी आज से 5000 वर्ष पहले इस तारीख इस स्थान पर इस रीति हुई थी। বা বলছেন যে আমরা যখন কোথাও প্রদর্শনী করি আমরা এটাও লিখতে পারি যে অমুক তারিখ অমুক জায়গায় এটা এইরকম ভাবেই হয়েছিল। বা বলছেন इहो तो जानते हैं, इहो दुनिया बाकी थोड़े दिन हैं, इहो सब खत्म हो जाएंगे। আমরা জানি যে এই দুনিয়ার অল্প কিছু দিন আছে, এরপরে এই দুনিয়া পুরো শেষ হতে চলেছে। বা বলছেন যে इहो वर्ल्ड की हिस्ट्री ज्योग्राफी रिपीट हो रही है, लिख देना चाहिए। इहो तो जानते हैं, इहो दुनिया बाकी थोड़े दिन है, इहो सब खत्म हो जाएंगे। এই দুনিয়া আর অল্প কিছু দিনের মধ্যেই শেষ হয়ে যাবে। ইহো দুনিয়া বাকি থোড়ে দিন है, ये सब खत्म हो जाएंगे। हम तो पुरुषार्थकार कर्मातीत बन जाएंगे, फिर दापर से विक्रम संबत शुरू होता है। এরপর আমরা কোথায় চলে যাব? পুরুষার্থ করে আমরা বিকর্মজিৎ সম্বতে চলে যাব। তারপরে আবার আধা কল্প যখন কমপ্লিট হবে 2500 বছর, আবার বিকর্ম সম্বত শুরু হবে। श्रीमत से जीतकर विकर्माजित बन जाते हो। শ্রীমতের আধারে আমরা বিজয়ী হয়ে আবার আমরা হেরে যাই। वहाँ तुम आत्म अभिमानी होते हो। ওখানে অর্থাৎ সত্যযুগে আমরা কি হব? সব আত্ম অভিমানী হব। वहाँ देह अभिमान होता नहीं। ওখানে আমাদের কারো মধ্যেই কোনরূপ দেহ অভিমান থাকবে না। कलयुग में देह अभिमान है। এই কলিযুগেই আমাদের সব দেহ অভিমান। संगम पर तुम देही अभिमानी बनते हो। संगम যুগে আমরা কি হচ্ছি? संगम যুগেই আমরা দেহি অভিমানী হচ্ছি। परमपिता परमात्मा को भी जानते हो। संगम যুগেই আমরা পরমপিতা পরমাত্মাকে জানতেও পারছি। ইহো হে শুদ্ধ অভিমান। বা বলছে এটা হচ্ছে শুদ্ধ অভিমান। तुम ब्राह्मण सबसे ऊंचो। কোনটা শুদ্ধ অভিমান? যে আমরা ব্রাহ্মণরা হলাম সর্বোচ্চ, তাই আমাদের আচরণও যেন সদাই সর্বোচ্চ হয়। तुम हो सर्वोत्तम ब्राह्मण कुलभूषण। আমরা হলাম
সর্বোত্তম ব্রাহ্মণ কুলভূষণ, এটা আমাদের মনে রাখতে হবে সবসময়। यह नॉलेज सिर्फ तुमको मिलती है, এই জ্ঞানটা একমাত্র আমরাই পেয়েছি। দুস खुश रहो, खुश रहो, खुश रहो। सुख शांति नहीं मिला कलियुग में मेरे साथ। দীপালি মাতা একটু মিউট করো, দীপালি মাতা। বা বলছেন तुम ब्राह्मण सबसे ऊंच हो, तुम हो सर्वोत्तम ব্রাহ্মণ কুলভূষণ। আমরা হলাম সর্বোত্তম ব্রাহ্মণ কুলভূষণ, এটা আমাদের মনে রাখতে হবে। यह नॉलेज सिर्फ तुमको मिलती है, এই জ্ঞান শুধু আমাদেরই আছে, दूसरे किसको मिलती नहीं, আর কারো কাছে এই জ্ঞান নেই। तुम्हारा ही हो सर्वोत्तम कुल है, আমাদের এটা হচ্ছে সর্বোত্তম কুল। गाया भी जाता है अतीन्द्रिय सुख, गोपी बल्लभ के बच्चों से पूछो। অতীন্দ্রিয় সুখ কি, সেটা আমাদের গোপী বল্লভদের কাছ থেকে শুনতে হয়। गाया भी जाता है तुमको अब लॉटरी मिलती है, कोई चीज़ मिल जाती है उसकी इतनी खुशी होनी होती है, তাই না? তবে বলছেন কোনো জিনিস যখন আমরা পেয়ে যাই লটারি, তখন আমাদের কি হওয়া উচিত? খুশি হওয়া উচিত না? तुम भी जानते हो जितना हम पुरुषार्थ करेंगे उतना बाप से राजधानी का वर्षा लेंगे। যত আমরা পুরুষার্থ করব তত আমরা বাবার কাছ থেকে উঁচু পদের অধিকারী হব। मुख्य बात बाप कहते बच्चे अपने मोस्ट बिलवेट बाप को याद करो। মূল বিষয় বাবা বলছে আমাদের সব থেকে প্রিয় পিতা परमात्माকে আমাদের স্মরণ করতে হবে। अब बहुत सब है बिलबेट, बहुत सबका बिलबेट बाप है, वही आकर सबको सुख शांति देते हैं। सभी देवी देवताओं की राजधानी स्थापन हो रही है। तो বাবা বলছেন এখন সমস্ত দেবদেবীদের এখন রাজধানী স্থাপন হচ্ছে। वहाँ किंग क्वीन नहीं होते, क्या कहेंगे महाराजा महारानी। ওখানে কোনো রাজা রানী বলা হবে না, কি বলা হবে? মহারাজা মহারানী। अगर भगवान भगवती कहे तो फिर यथा राजा रानी तथा प्रजा। বলছেন যেমন রাজা রানী তেমনই প্রজারা হবে। सब भगवान भगवती हो जाए, इसलिए भगवान भगवती कहा नहीं जाता। বা বলছেন ওখানে সবাই ভগবান ভগবতী হবে, যেন ভগবান ভগবতী আর আলাদা করে কিছু বলা হয় না। सूक्ष्म वतनवासी ब्रह्मा विष्णु शंकर को भी देवता कहते हैं। বা বলছে सूक्ष्म वतनवासी ब्रह्मा विष्णु এবং শঙ্করকেও देवी देवता বলা হয়। स्थूल वतनवासी को हम भगवान भगवती कैसे कहेंगे? স্থূল বতনবাসীদের আমরা
কি করে ভগবান ভগবতী বলবো? উচতে উছে মূল বতন, ফির সূক্ষ্ম বতন, এ হয় থার্ড নাম্বার। বা বলেছেন সবার উপর হচ্ছে মূল বতন, তারপর হচ্ছে সূক্ষ্ম বতন, আর সবার লাস্ট হচ্ছে এই স্থূল বতন। বা বলছেন यो तुम्हारी बुद्धि में रखना चाहिए। हम आत्माओं का बाप शिव बाबा ही है, फिर शिक्षक भी है, गुरु भी है। তিনি আমাদের বাবা, শিক্ষক এবং গুরুও। सुनार सुनार बैरिस्टर आदि सब है, सबको রাবণ কি জেল সে ছুড়াতে। তাহলে ঈশ্বর কি করছেন? এখন সবাইকেই এই রাবণের জেল থেকে ছাড়াচ্ছেন। शिव बाबा कितना बड़ा बैरिस्टर है, तो ऐसे बाप को क्यों भूलना चाहिए। তো বাবা বলছেন এরকম বাবাকে আমরা কেন ভুলে যাচ্ছি? क्यों क्यों कहते हैं बाबा हम भूल जाते हैं। কেন বলে যে বাবা আমি ভুলে যাই? মায়াকে बहुत তুফান আতে। কেন? কেননা মায়ার অনেক তুফান আসে। বাবা कहते हैं ইহো তো হোগা। বাবা বলছে এটা তো হবেই, তুফান তো আসবেই। कुछ तो मेहनत करनी पड़े, কিছু তো মেহনত আমাদের করতেই হবে। ইয়ো হে মায়া সে লড়াই। বাবা বলছে আমাদের মেন লড়াইটাই হচ্ছে মায়ার সাথে। तुम पांडव की कोई कौरवों से लड़ाई नहीं है। আমাদের পাণ্ডবদের কোনো কৌরবের সাথে লড়াই নয়। पांडव कैसे लड़ाई करेंगे, फिर तो हिंसक हो जाएंगे। पांडव की করে লড়বে? তাহলে তো সে হিংসক হয়ে গেল। वास्तव में हमारी कोई लड़ाई है नहीं। बाबा सिर्फ युक्ति बताते हैं कि मुझे याद करो, माया का बार नहीं होगा। তা বাবা সরল একটা বিষয় আমাদেরকে বোঝাচ্ছেন যে বাবাকে যদি আমরা স্মরণ করি মায়া আমাদের উপর আঘাত করতে পারবে না। इस पर भी एक कहानी है। पूछा पहले सुख चाहिए व दुख, तो बोला दुख। सुख दुख हो ना सके सतयुग में। क्यों बोला बाबा? पूछा पहले सुख चाहिए व दुख, तो बोला सुख। सुख हो ना सके, दुख हो ना सके सतयुग में। दुख থাকবেই না সত্য যুগে। तुम जानते हो इस समय अभी सीताए रावण की शोक वाटिका में। আমরা জানি যে সমস্ত সীতা এখন রাবণের শোক বাটিকাতে রয়েছে।
बा बोलছেন वास्तव में हमारी कोई लड़ाई है नहीं। बाबा सिर्फ युक्ति बताते हैं कि मुझे याद करो। माया का तुम जानते हो इस समय सभी सीताएं रावण की রাবণ কি শোকবাটিকা में। তাহলে এখন সব সীতারা কোথায় রয়েছে? রাবণের শোকবাটিকাতে রয়েছে। ये सारी दुनिया भारत के बीच में लंका है। বা বলছেন এই পুরো দুনিয়াটা ভারতের মাঝখানে, সাগরের মাঝখানে লঙ্কার মতো। अभी सब रावण की जेल में तुम जानते हो इस समय सभी सीताएं रावण की शोक वाटिका में है। তাহলে আমরা জানি সব আত্মারূপী সীতারা এখন রাবণের শোক বাটিকাতে রয়েছে। ये सारी दुनिया सागर के बीच में लंका है। अभी सब रावण की जेल में पड़े हैं। সবাই এখন রাবণের জেলেই পড়ে রয়েছে। सर्व की सदगति करने की लिए बाप आए। তাহলে বাবা এখন সবার সদ্গতি করার জন্য এসেছে। সব শোক বাটিকা মে, সবাই এখন শোক বাটিকার মধ্যেই রয়েছে। সবাই শুধু এখন শোকই করছে। स्वर्ग में है सुख, नरक में है दुख। স্বর্গে হচ্ছে সুখ আর নরকে হচ্ছে দুঃখ। इसको शोक वाटिका कहेंगे। বা বলছে এই দুনিয়াকে বলা হবে শোক বাটিকা। वो है अशोक स्वर्ग। ওটা হচ্ছে অশোক স্বর্গ, ওখানে কারোর মধ্যে কোনো শোক থাকবে না। बहुत बड़ा अंतर है। বা বলছেন বিরাট অন্তর। तुम बच्चों को कोशिश कर बाप को याद करना चाहिए। আমাদের চেষ্টা করে বাবাকে স্মরণ করা উচিত। তো খুশি কা পারা চড়েগা। তাহলেই আমাদের খুশির যে পারদ সেটা চড়বে। बाप की राय पर नहीं चलेंगे तो सौतेले ठहरे। যদি আমরা বাবার কথা অনুসারে না চলি তাহলে আমরা সতেলা হয়ে গেলাম। फिर प्रजा में चले जाएंगे, আমরা প্রজাতে চলে যাব। मातेले होंगे तो राजधानी में आ जाएंगे। যদি আমরা বাবার কাছের সন্তান হই তাহলে রাজধানীতে চলে আসব। राजधानी में आना चाहते हो तो श्रीमत पर चलना पड़े। রাজধানীতে যদি আমরা যেতে চাই তাহলে পুরোপুরি আমাদের শ্রীমতে চলতে হবে। শ্রী কৃষ্ণ কি মত नहीं मिलती है। বা বলছেন শ্রীকৃষ্ণের মত আমরা পাই না। মত है ही दो। বা বলছে মত হচ্ছে দুই ধরনের। अभी तुम श्रीमत लेते हो, फिर सतयुग में उसका फल ভোগতে हो। আমরা এখন বাবার কাছ থেকে শ্রীমত নিচ্ছি আর এটার ফলই আমরা সত্যযুগে গিয়ে ভোগ করব। फिर द्वापर में
রাবণ কি মত মিলতি হে। দ্রাপর যুগে রাবণের মতে আমরা চলব। সব রাবণ কি মত পর असुर बन गए हैं। সবাই রাবণের মতেই এখন অসুর হয়ে গেছে বা বলছেন। বা বলছেন अभी तुम श्रीमत राजधानी में आना चाहते हैं तो श्रीमत पर चलना पड़े। श्री कृष्ण की मत नहीं मिलती है। কি বললো বাবা, শ্রীকৃষ্ণের মত আমরা পাই না। मत है ही दो, अभी तुम श्रीमत लेते हो फिर सतयुग में उसका फल भोगते हो। এখন আমরা যে মতটা পাচ্ছি তার আধারে আমরা সত্যযুগের ফল প্রাপ্ত করব। फिर द्वापर युग में रावण की मत मिलती है। सब रावण की मत पर असुर बन गए हैं। সবাই রাবণের মতে অসুর হয়ে গেছে এখন। यो है ईश्वर, तुम ईश्वरीय मत से चलना পবিত্র रहते हो। তাহলে আমরা ঈশ্বরীয় মতে চলছি, আমরা পবিত্রও থাকছি। पहला पाप है विषय सागर में গোতা খানা। বা বলছে সবার প্রথম পাপই হচ্ছে এই বিষয় সাগরের মধ্যে ডুব দেওয়া। बा बोलছেন যে अभी तुम श्रीमत लेते हो फिर सतयुग में उसका फल भुगते हो। देवताएं विषय सागर में গোতা नहीं खाएंगे। দেবতারা বিষয় সাগরের মধ্যে ডুব দেবে না। বা বলছে देवताओं विषय सागर में गोता नहीं खाएंगे, कहेंगे क्या वहाँ बच्चे नहीं होते हैं। তাই না, বাইরের লোকেরা জিজ্ঞেস করে তাহলে ওদের কি বাচ্চা হবে না। बच्चे क्यों नहीं होते, परंतु है ही वाइसलेस दुनिया। বাচ্চা তো হবে কিন্তু এই দুনিয়াটাই হচ্ছে পবিত্র দুনিয়া, সম্পূর্ণ নির্বিকারী। সম্পূর্ণ নির্বিকারিতার আধারে সেখানে বাচ্চা হবে। वहाँ यो कोई विकार होता नहीं। ওখানে কোনো বিকারই হবে না। बाप ने समझाया है देवता सिर्फ आत्मो अभिमानी है। বা বলছেন দেবতারা শুধু হচ্ছে আত্ম অভিমানী, পরমাত্ম অভিমানী নেই। দেবতাদের কাছে পরমাত্মার জ্ঞান নেই, তাই তারা পরমাত্ম অভিমানী নয়। तुम आत्मो अभिमानी भी हो परमात्मो अभिमानी भी हो। তাহলে আমরা এখন আত্ম অভিমানীয় এবং পরমাত্ম অভিমানীয়।
पहले पहले दोनों नहीं थे, আগে আমরা দুটোর একটাই ছিলাম না। বা বলছেন तुमको मिलती है ईश्वरीय मत, मत देने वाला एक ही बाप है, वो है ईश्वर। তা আমাদেরকে কে মত দিচ্ছেন এখন? স্বয়ং ঈশ্বর আমাদেরকে মত দিচ্ছেন। तुम ईश्वरीय मत से कितना पवित्र बनते हो। বা বলছেন ঈশ্বরীয় মতে আমরা এখন কতটা পবিত্র হচ্ছি। पहला पाप है বিষয় সাগর মে গোতা খানা। বা বলছে সবার প্রথম পাপই হচ্ছে বিষয় সাগরের মধ্যে ডুব দেওয়া। पहले सतयुग में परमात्मा को नहीं जानते, आत्मा को जानते हैं कि हम आत्मा यो हमारी शरीर छोड़ फिर जाए नया शरीर लेंगे, যে আমি আত্মা আমার এই পুরনো শরীর ছেড়ে দিয়ে নতুন শরীর নেব। पहले मालूम पड़ जाता है अब पुरानी छोर नया लेना है। ওখানে আমরা আগে থেকেই বুঝে যাই যে এখন আমাকে শরীর ছাড়তে হবে, আমি এই পুরনো শরীর ছেড়ে এখন নতুন শরীর নেব। बच्चा होता है तो भी पहले से साक्षी हो जाता है, বাচ্চা জন্ম নিলেও আগে থেকেই তার সাক্ষাৎকার হয়ে যায়। योग बल से तुम सारे विश्व के मालिक बन जाते हो। বা বলছেন যোগ বলের আধারে আমরা সারা বিশ্বের মালিক হয়ে যাই। योग बल से तुम सारे विश्व के मालिक बन जाते हो। तो क्या योग बल से बच्चे नहीं हो सकते? যোগ বলের আধারে আমরা বিশ্বের মালিক হয়ে যাচ্ছি, যোগ বলের আধারে বাচ্চা তৈরি করা যাবে না? योग बल से कोई भी चीज को तुम पावन बना सकते हो। বা বলছেন যোগ বলের আধারে আমরা যে কোনো জিনিসকেই পবিত্র বানাতে পারি, परंतु तुम याद भूल जाते हो। কিন্তু কি হয় আমরা ঈশ্বরের স্মরণটাকে ভুলে যাই। कोई को अभ्यास पड़ जाता है, बहुत सन्यासी लोग भी होते हैं जिनको भोजन का कदर रहता है, तो उस समय बहुत मंत्र पढ़कर फिर खाते हैं। তাই না? বা বলছেন অনেক সন্ন্যাসী আছে যারা খাওয়ার আগে অনেক ধরনের মন্ত্র পড়ে তারপরে খায়। বা বলছেন तुम दीप्ताए बनते हो ना, दीप्ताए कभी कीचड़ पट्टी नहीं खाते। দেবতারা কখনো নোংরা জিনিস খায় না। তো तो ऐसा पवित्र बनना है। बाप कहते हैं बाप कहते हैं मेरे द्वारा तुम मुझे जानते हो।
বা বলছেন যে यह बाप ही पतितों को पावन बनाते हैं। आदि सनातन देवी देवता धर्म की स्थापना कर रहे हैं। तो बाबा এখন কি করছেন? আদি সনাতন দেবী দেবতা ধর্মের তিনি স্থাপনা করছেন। বা বলছেন যে बाबा हम कल पहले भी মিলে থে। তাহলে কি বলে যে বাবা আমি তোমার সঙ্গে আগের কল্পেও মিলেছিলাম। बाप ही आकर पतितों को पावन बनाएंगे। बाबा এসে কি করবে? পতিতদেরকে পাবন বানাবে। তো ये सब धारणा करनी चाहिए। বা বলছেন এগুলো সব ধারণ করতে হবে। फिर बताना चाहिए बाबा ने क्या समझाया। বা বলছেন আগে সেগুলো ধারণ করে তারপরে অন্যদেরকে আমাদের বলতে হবে যে বাবা আমাদের কি কি বলেছে। बाप से हम भविष्य 21 जन्मों का वर्षा लेते। বাবার কাছ থেকে আমরা ভবিষ্যতের 21 জন্মের বর্ষা নিচ্ছি। इहो याद रहने के फिर খুশি में रहेंगे। বা বলছেন এটার খুশিতেই আমরা থাকব। ইহো परमानंद है। বা বলতে এটা হচ্ছে পরমানন্দ। मास्टर नॉलेजफुल ब्लिसफुल यो सब वरदान बाप से अभी तुमको मिलती है ना। বা বলছেন মাস্টার নলেজফুল ब्लिसफुल এই वरदान বাবার কাছ থেকে আমরা পাচ্ছি। इन लक्ष्मी नारायण को कुछ भी नॉलेज नहीं। लक्ष्मी नारायणদের কাছে কোনো জ্ঞানই নেই। मास्टर नॉलेजफुल ब्लिसफुल ये सब बाप दादा बाप के अभी तुमको मिलते हैं। सतयुग में तो बुद्धू होंगे তাই না। তো বাবা বলছেন এই সঙ্গম যুগেই আমরা বাবার কাছ থেকে সব জ্ঞান পাচ্ছি। সত্য যুগে তো আমরা বুদ্ধ হয়ে যাব, বোকা হয়ে যাব। সেখানে আমাদের কাছে সব থাকবে কিন্তু জ্ঞান থাকবে না। इन लक्ष्मी नारायण को तो कुछ भी नॉलेज नहीं। लक्ष्मी नारायण कोनो ज्ञान नहीं। उन्हों को होती है परंपरा से उन्हों को होती है परंपरा से चली आती। সত্য যুগে যে জ্ঞান থাকবে সেটা পরম্পরা থেকে যে জ্ঞান চলে আসবে সেই জ্ঞান। तुम जैसा परम आनंद देवताए तो को भी नहीं हो सकता। আমাদের মতো পরম আনন্দ দেবতাদেরও হতে পারে না। अच्छा मीठे मीठे सिखिला दे बच्चों प्रति माता पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते।
हम रूहानी बच्चों की रूहानी माता पिता बाप दादा को पदम गुना याद प्यार गुड मॉर्निंग और नमस्ते। धारणा के लिए मुख्य सार 1 নম্বর বলছেন देवता बनने के लिए खान पान की बहुत शुद्धि रखनी है। देवता होते गेले আমাদের খাবার দাবারকে খুবই শুদ্ধ বানাতে হবে, बहुत ही परहेज से चलना है। বা বলছেন দেবতা হতে গেলে সব যেন না খাই, আমরা খুব পরহেজ করে আমাদের চলতে হবে। দেবতাদের যেগুলো খাওয়া উচিত আমাদের সেগুলোই খেতে হবে। योग बल से भोजन को दृष्टि दे शुद्ध बनाकर स्वीकार करना है। যোগ বলের আধারে দৃষ্টি দিয়ে ভোজনকে শুদ্ধ বানিয়ে তারপরে আমাদের খেতে হবে। 2 নম্বর বাবা বলছেন परमपिता परमात्मा के हम बच्चे अथवा स्टूडेंट है। परमपिता परमात्मार আমরা স্টুডেন্ট বা বাচ্চা, वो हमें अब अपने घर ले जाएंगे, তিনি এখন আমাদের তার ঘরে নিয়ে যাবেন। इसी नशे में रहे परम सुख परम आनंद का अनुभव करना है। বা বলছে এটাকে মনে রেখেই আমাদের পরম সুখ আর পরম আনন্দের অনুভব করতে হবে। वरदान बाबा बोलছেন सेवा की लगन द्वारा लौकिक को अलौकिक प्रवृत्ति में परिवर्तन करने वाले निरंतर सेवाधारी हो। বাবা বলছেন সেবার যে লগন সেটা লৌকিককে এখন আমাদের অলৌকিকে পরিবর্তন করতে হবে। অর্থাৎ লৌকিকে আমাদের প্রত্যেকটা কর্তব্যকে আমরা যেভাবে করি অলৌকিক কর্তব্যগুলোকেও ততটাই আমাদের নিষ্ঠার সাথে করতে হবে, তাহলে আমরা নিরন্তর সেবাদারি হতে পারব। सेवाधारी का कर्तव्य है निरंतर सेवा में रहना। বা বলছেন সেবাধারীর কর্তব্য হচ্ছে নিরন্তর সেবাতে থাকা। বা বলছেন सेवादारी का कर्तव्य है निरंतर सेवा में रहना, चाहे मनसा सेवा हो चाहे बाचा বা কর্মনা সেবা हो। বা বলছে যে কোনো সেবাই হোক, মনসা সেবা বাচা সেবা বা কর্মনা সেবা, তিনটের মধ্যে কোনোটা না কোনোটা আমাদের করতেই হবে সব সময়। सेवाधारी कभी भी सेवा को अपने से अलग नहीं समझते। যে সেবাদারি হবে সে কখনোই সেবাকে নিজের থেকে আলাদা অনুভব করবে না। जिनकी बुद्धि में सदा सेवा की लगन रहती है उनकी लौकिक प्रवृत्ति बदलकर ईश्वरीय प्रवृत्ति हो जाती है। বা বলছেন যার বুদ্ধিতে শুধু সেবাই থাকে তার লৌকিক প্রবৃত্তি বা লৌকিক কাজবাজ সব কিছু বদলে ঈশ্বরীয় কাজে পরিবর্তিত হয়ে যায়। सेवाधारी घर को घर नहीं समझते लेकिन सेवास्थान समझकर चलते। सेवाधारी तार घर के कखनो घर मने करे ना, सेवास्थान मने करेई से चले। सेवाधारी का मुख्य गुण है त्याग। বা বলছেন সেবাধারীর মুখ্য গুণই হচ্ছে त्याग। त्याग वृत्ति वाले प्रवृत्ति में तपस्वी मूर्त होकर रहते हैं। বা বলছেন ত্যাগ বৃত্তি যার ভেতর থাকবে সে তপস্বী মূর্ত হয়ে থাকবে, जिससे सेवा सतो होती है, যার দ্বারা সেবা অটোমেটিক্যালি হবে। স্লোগান বাবা বলছেন अपने संस्कारों को दिव्य बनाना है तो मन बुद्धि को बाप के आगे समर्पण कर दो। যদি আমাদের সংস্কারকে দিব্য বানাতে হয় তাহলে আমাদের মন বুদ্ধিকে বাবার সামনে সমর্পণ করে দিতে হবে।
ये अव्यक्त इशारे महान बनने के लिए मधुरता और नम्रता का गुण धारण कर। बाबा बोलছেন किसी भी आत्मा को 2 घड़ी मीठी दृष्टि दे दो। বাবা বলছেন যে কোনো সময় কোনো আত্মাকে আমাদের 2 মিনিট মিষ্টি দৃষ্টি তাকে দিয়ে দিতে হবে। मीठे बोल बोल दो तो उस आत्मा को सदा के लिए भरपूर कर देंगे। যদি কারো নামে আমরা দুটো মিষ্টি কথা বলে দিই সদাকালের জন্য সে ভরপুর হয়ে যাবে। यह 2 घड़ी की मधुर दृष्टि बोल उस आत्मा के सृष्टि बदल देंगे। এই আত্মার প্রতি আমাদের 2 মিনিটের মধুর দৃষ্টি পুরো সৃষ্টিটাকেই বদলে দেবে। 2 मधुर बोल सदा के लिए बदलने के निमित्त बन जाएंगे। দুটো মিষ্টি কথা আমাদের জীবনকে পুরো বদলে দেবে। ওম শান্তি।